দর্শক, স্বাগতম সিলেট মদিনা মার্কেট এলাকায়। আজকে আপনাদেরকে দেখাবো সিলেট মদিনা মার্কেট এলাকায় যে বাজার রয়েছে, সেই বাজারটা একটু দেখাবো। এখানে দেখি মাছ, সবজি কি আছে মদিনা মার্কেট এলাকা। চলুন একটু দেখি কি আছে। এই যে এখানে মাছ কাটার ব্যবস্থা, এই পাশে দেখুন, এই যে বড় বড় কাতল। কাতলগুলো কত করে ভাই? 400 টাকা কেজি কাতল। কিন্তু আমরা সিলেটি না বাইরের? আচ্ছা ভাই, একটু মোবাইলে কথা বলতেছে। আমরা আরেকটু মাছের দাম দেখবো এদিকে, একটু দেখি। এদিকেও সুন্দর সুন্দর কাতল, ইলিশ আছে। কানপুরি নি? কত করে? 1000 টাকা ইলিশ। 2টা কেজি হইব নি? 2টা কেজি হবে। 1000 টাকা। চিংড়ি মাছ কত করিয়া? 850। আর রুইগুলা কত করিয়া? রুই 400। রুই 400, কাতল 400। তো একটু সামনে যাই, দেখি আর কি কি মাছ আছে। মানুষ নাই, প্রচন্ড গরম। এখন দুপুর প্রায় 11:15টা বাজে, মাছ কাটা হচ্ছে। দেখি এই পাশে কি আছে। 420 কিতা বা রুই মাছ নি? রুই মাছ কেজি 420। আর এই ইয়া কত? কালীবাউশটা? 450। জেতা কালীবাউশ 450। আর এটা গুলশা কত? 600 টাকা গুলশা। হ্যাঁ, মাছ জিতা আছে। পাবদা কত করিয়া? পাবদা 400। পাবদাও জিতা। 400 টাকা। আর এই পাঙ্গাস কত করি? 180 করি। আবার কাটিয়াও দিরায় নানি? কাটিয়াও দিরায়। এই হইলো, এদিকে একটু সবজি দেখি। দর্শক। ভাই, ভালা আছইন? আসসালামু আলাইকুম। ভালা আছইন? ওকে, ইয়ে কত করিয়া? পুঁই শাক কত করিয়া? কইলো কে জানি? 40 টাকা পুঁই শাক। আর ডাটা কত করিয়া? ডাটা 30 টাকা। আর এটা কিতা পাট শাক নি? কত করিয়া? 20 টাকা আটি। আর বেগুন কত? বেগুন 50 টাকা। আর কাঁচামরিচ কত? 10 টাকা কিতা শ? 100 টাকা কেজি। 100 টাকা কেজি। আর এই ঢেঁড়স কত? ঢেঁড়স 50 টাকা কেজি। মিষ্টি কুমড়া আপনার নি? মিষ্টি কুমড়া কত করি গো ভাই? 40, 30 করি একটা পিস। বাহ, সুন্দর। বড় বড় টেটা, এটা কত করিয়া? 40 টাকা। আমরা কই ডেঙ্গা, আমরা সিলেটি অকলে কই ডেঙ্গা। কিন্তু এই পাট শাক কত সুন্দর, এগুন তো কত করি? 10 টাকা আটি। আচ্ছা, আর এটা পিস কত করি মিষ্টি কুমড়া? আচ্ছা, 20 টাকা, 15 টাকা। বেগুন কত বেচরা? 40। সুন্দর। আর ঝিঙ্গা? আচ্ছা, দেখি হলো ভাই, ইয়ে করা, বাজার করা। টমেটো কত করে লইলা ভাই? 50 টাকা KG. KG tomato 50 টাকা। ও ভাই, পটল কত করিয়া? 60 টাকা পটল। 60 আছে, নিচে নাই। দাম কি সিলেটও বেশি নাকি দাম? দাম সিলেটও বেশি। ঝিঙ্গা কত করিয়া ভাই? ঝিঙ্গা 50। আর পেঁপে অবস্থা ভালা না, পেঁপে মানে অপুষ্ট পেঁপে। বেচা কিনা ওদিকে যাই, দেখি মুরগি দেখি আপনার। মুরগি কত করিয়া? জি। কত মুরগি? পিস 500 করি, স্যার। পিস 500 তো দেশি নি? জি না, এটা রংপুরি ভাই। রংপুরি? কত দাম কেনে? পিস 500 কেনে? জি, কেজির উপরে নি, স্যার, 1 কেজি 300-400। ওগুন নি? জি। আর ওগুলা পিস অইলে গিয়া 300 করি। ওগুন 300 করি? জি। ও, এগুন কিতা সোনালি? জি, সোনালি। সোনালি, আর এগুন 500। ও, দাম বেশি একটু। ও ভাই, দেখিলাই। ও ভাই, বেগুন কত করিয়া? বেগুন কত? 70 টাকা বেগুন। আর চিচিঙ্গা কত? 50 টাকা চিচিঙ্গা। আর এই কাকরুল কত করিয়া? কাকরুল 70। জালি কত বেচরা? 60। ছোটগুলা 50। আর লতি কত বেচরা? লতি? লতা 60 টাকা। এই যে মোটামুটি হচ্ছে সিলেট মদিনা মার্কেটের সবজি বাজার। এই যে কাঁচা আম আছে, ওইদিকেও সবজি বাজার আছে, একটু ওইদিকটা দেখে আসি। আম কত করি ভাই? 60 টাকা। আর পেঁপে কত? পেঁপে 80 টাকা। ওই পাশে আরো দোকানপাট আছে, এদিকে পান দেখি একটু। পান কত করি ভাই, ছোট ভাই? বিড়া কত? বিড়া 120। এটা কি জাত পান? এগুলো খাসিয়া। আর বাংলা পান কত করিয়া? সব 120 বিড়া। ও, বাংলা 120 আর এটা 140। আর সুপারি কত করিয়া? হ্যাঁ, 900 টাকা কেজি নি। আর খাসাটা? 600 টাকা কেজি। আচ্ছা, সামনে যাই, একটু দেখি কি অবস্থা। ডিম কত করে একটু জিজ্ঞেস করি। ডিম কত ভাই? 145। 45 টাকা আলি। তো ডজন কত হইলো? 135 টাকা ডজন। আচ্ছা, সাদাটা? সাদাটা কত? 160 টাকা। শুধু 60? আলি? আচ্ছা, আলি দাম বেশি। আর কলা একটু দেখি, কলা কত করি ডজন? ডজন 50 টাকা বেচলাম। 50 টাকা ডজন, 50 টাকা কলা। এই পাশে দেখি কিছু আছে নাকি। এই পাশে, এই পাশে মাংসের দোকান আছে, ইয়ে আছে। একটু মাংসের দামটা জেনে আসবো। মানে একটু মাংসের দাম, শুটকিও আছে। মাংসের দাম, ব্রয়লার কত জিজ্ঞেস করি। ভাই, ব্রয়লার কত করিয়া? 165। ব্রয়লার 165। দাম কমছে নাকি এটা? কমছে। আর লাল এগুন কিতা? লাল এগুন? 320। এটা লেয়ার নি? সোনালি? সোনালি 320। মাংস। ও, তো উপরে এটা লেয়ার নি? লেয়ার এগুন কত করিয়া? 620 টাকা পিস। সোনালি কত করিয়া? 280 টাকা কেজি। 280 টাকা। দাম কম আছে নাকি এটা? দাম? কমছে দাম। আচ্ছা। লালের রেট কমছে না, কিন্তু ব্রয়লার রেট কমছে, এগুলার দাম কমছে। দাম কমছে। সাদা মুরগ, সাদা মুরগ আপনার 165 করে দিচ্ছে। 65। সাদা মুরগি মানে ব্রয়লারটা 165। 65। ভাই, কিনা এটা? গরু কত করি বা ভাই? গরু এখানে, গরু কত করি কিলো? 800 টাকা। গরু 800 টাকা। 800 টাকা গরুর মাংস। তো একটু বাইরে যাই, আবার দেখি কি অবস্থা। এদিকে শুটকিও আছে, শুটকির দাম একটু জিগাই। ভাই, আসসালামু আলাইকুম। এটা কত করিয়া? এটা কি জাত শুটকি? চাপিলা কত করি? 60 টাকা 100 গ্রাম। 60 টাকা। আর বাঁশপাতা কোনটা? বাঁশপাতা। ওই যে বাঁশপাতা কত করিয়া? শো কত? 50 টাকা শো। বাহ, 50 টাকা শো, সুন্দর। শীতল কই? হকটাও শীতল, নানি? আমরা সিলেটি মানষে শীতল কই। 50 টাকা শ। সুন্দর। এটা কিতা চেলা নি? চেলা পাতা কত করি? এটা 80 টাকা। আর এটা 80 টাকা শ, সব শ হিসাবে। আচ্ছা, চিংড়ি 60 টাকা শ। আর এটা কিতা? লাইয়া টেংরা কত করিয়া? 120 টাকা লাইয়া টেংরা। আর ইগুন কিতা বাইম নি? বাইম কত করি? 2000 টাকা কেজি বাইম। 200 টাকা শ। আরেকটা কত? এটা খেসকি মাছ কত করি? 600 টাকা খেসকি মাছর কেজি। আর বড় ইগুন কিতা? বোয়াল কত করি? 1400 টাকা, 1300 টাকা শ বোয়াল। আর বড় ইগুন, উপরে ইগুন বোয়াল। গজার, গজার মাছ কত করিয়া? 1600 টাকা গজার। আর এটা কিতা? রিটা কত করিয়া? 600 টাকা কেজি। 600 টাকা। এটা কিতা? লইট্টা কত করি? 700 টাকা KG. Okay, thank you ভাই। দাম কিতা কম না বেশি? বর্তমানে তো মাছের অনুপাতে দাম কম আছে। মাছের অনুপাতে দাম কম আছে, মাছের দাম বেশি। মাছের দাম বেশি, মাছের অনুপাতে দাম কম আছে। ইটা কিতা ইয়ে নাকি? কইয়া, কইয়া কত করি? কইয়া 50 টাকা শ। আচ্ছা, thank you ভাই। তো দর্শক, মদিনা মার্কেট বাজার আপনাদেরকে একটু দেখানোর চেষ্টা করতেছি। মদিনা মার্কেট বাজারে এখানে আশেপাশে যা আছে, যা বেচা বিক্রি হয়, সবই দেখানোর চেষ্টা করতেছি। এই যে Medina market main রোডটা, হ্যাঁ। তো যারা দেশে থাকেন, দেশের বাইরে থাকেন, তারা যারা মিস করছেন, তারা একটু দেখলে বুঝতে পারবেন, একটু হয়তো ভালো লাগবে। ভাই, এইগুনটা কত করিয়া? সজনা? সজনা কত করি? ভাই, 80 টাকা কেজি। 80 টাকা কেজি। আর এটা লাউ কত? লাউ 50, 40। 50-40 টাকা করি লাউ। আর এটা মিষ্টি কুমড়া কত বেচইন? 70-80 টাকা। মিষ্টি কুমড়া 70-80 টাকা পিস বেচইন। 3 কেজি, 3.5 কেজি। আচ্ছা, সুন্দর। এখানে অনেক সুন্দর সুন্দর ইয়ে আছে। লতি কত বেচইন? লতি 50 টাকা 1 কেজি। 50 টাকা 1 কেজি। ও আচ্ছা, সুন্দর।